네, 여행에서 막 도착했는데 짐을 풀고 다시 여행을 가야 해요. 네, 그리고 이 영상을 한국어로 할게요. 왜요? 다시 한국에 가기 때문이에요. 네. 네, 좋아. 가자. 진짜 아프네요. 진짜요? 괜찮아. 네, 가자. 이거 보세요. 귀여워. 맞아? 네, 가자. 안녕하세요 여러분, 오늘은 여행다에서 이야기하려고 해요. 네, 여러분 여행 전에부터 뭐 해요? 여행 며칠 전에 가방을 사요? 저는 보통 일주일이나 일주일 가방을 사기 시작해요. 네, 진짜 좋아요. 재밌어요. 근데 지금 이 시간이 없어요. 네네. 그래서 빨리 해야지. 다음 주에 한국으로 돌아가는데 이 통일이 생겨서 기뻐요. 이번 여행 30시간 동안 지낼 수 있기 때문에 조금 어려울 것 같아요. 네, 진짜요. 하지만 괜찮아요. 진짜요. 교환해서 남자친구를 만나고 다음날 친구들을 만날 거예요. 네, 행복해요. 화이팅! 오랜만에 친구들을 만나서 조금 어색할 것 같아요. 하지만 저는 친구와 자주 연락해서 생각보다 어색하지 않아요. 네, 짐을 사는 영상을 할 거예요. 다른 힘들어. 안녕.